안고 있는 사람이여, 그대 속에 고통과 괴로움이 함께하며 불길 같은 마음에 사로잡힌 사람이여, 끝내 스스로 깨달을 수 없습니다. 사람들은 얻기에만 바쁘고 버릴 것에는 무관심하다. 그러나 얻는 길은 버리는 길이기도 하다. 이득에만 눈이 달릴 것이 아니라 스스로 손해를 보는데 도리어 기온이가 있다. 자초를 다 지키려면 그 옆 자초를 뽑아버려야 한다. 버린다는 것은 버리려서 좋은 것과 열매를 받는다. 내 마음이 사납기 때문에